సో అందరికీ నమస్కారం. ఇంతకుముందు ఎట్లయితే డైరీ మీద మనం ఒక వీడియో చేస్తామో అదేవిధంగా కింద కామెంట్లో వచ్చిన మన క్వశ్చన్ ఏంటంటే డైరీ లైసెన్స్ గురించి కూడా ఒక వీడియో చేయండి అని, ఎక్కడెక్కడికి వెళ్ళాలి ఎట్లా అని, ప్రొసీజర్ ఏంటి అని. సో మనకు కూడా అంత వాటి గురించి ఎక్స్పీరియన్స్ అయితే లేదు. వాళ్ళు చెప్పారు కనుక ఒక పర్సన్ అడిగి తెలుసుకోవడం జరిగింది. కొంతవరకు ఇంటర్నెట్ సహాయం తీసుకోవడం జరిగింది. అట్లనే కొంతమంది అఫీషియల్స్ యొక్క సహాయం తీసుకోవడం జరిగింది. సో దాని బేసిస్ మీదనే మీకు కొన్ని పాయింట్స్, బేసిక్ పాయింట్స్ అనేది చెప్తా. ఏం లేదంటే డైరీ లైసెన్స్ గురించి ఎక్కడికి వెళ్ళాల్సిన అవసరం ఉండదు. డైరీ లైసెన్స్ గురించి మీరు ఫస్ట్ కన్సల్ట్ కావాల్సింది మీ లోకల్ వెటర్నరీ డిపార్ట్మెంట్ని, అదేవిధంగా మీ లోకల్ డైరీ డిపార్ట్మెంట్ని, డైరీ డెవలప్మెంట్ బోర్డ్స్ ఉంటాయి కదా, కార్పొరేటివ్ బోర్డ్స్, వాటిని లేదా అగ్రికల్చర్ డిపార్ట్మెంట్స్, ఈ డిపార్ట్మెంట్ మీరు అప్రోచ్ కావాల్సి ఉంటుంది డైరీ లైసెన్స్ గురించి. వీటిని అప్రోచ్ అయితే మనకు ఆల్మోస్ట్ అన్ని డీటెయిల్స్ అన్నీ వాళ్ళు ఇస్తారు దాంట్లో. అదేవిధంగా దీంట్లో మెయిన్గా క్రూషియల్గా ఏంటి అని అంటే, మనం నార్మల్గా దీంట్లో కొన్ని స్టాండర్డ్స్ అనేది సెట్ చేసి పెట్టారు ఈ డైరీ ఫామ్ లైసెన్స్. అసలు డైరీ ఫామ్ లైసెన్స్ ఉంటే ఏంటి, లేకపోతే ఏంటి అని. యాక్చువల్గా నాకు తెలిసిన మటుకైతే డైరీ ఫామ్ లైసెన్స్ ఉంటే ఎలాంటి లాభాలు ఉంటాయంటే, ఒక రైతు కొంతవరకు తన మిల్క్ను డైరెక్ట్గా కన్జ్యూమర్కి ఇచ్చే పర్మిట్ అనేది లేదు యాక్చువల్గా. సో ఎందుకు లేదు అంటే, ఆ ఫుడ్ సేఫ్టీని మనం గవర్నమెంట్ అప్రూవ్ చేయదు కాబట్టి, డైరెక్ట్ వెళ్తుంది కాబట్టి, వితౌట్ ఫుడ్ సెక్యూరిటీ, ఫుడ్ సేఫ్టీ వెళ్తుంది కాబట్టి అది చేయకూడదని ఒక చిన్న పాయింట్ అయితే నేను విన్నాను. సో దానికోసమే ఈ డైరీ లైసెన్స్ దీంట్లోనే వాటిని ఇంక్లూడ్ చేయడం జరిగింది. సో ఈ BSI అని ఉంటుంది మనకు, ఏంటి బ్రిటిష్ స్టాండర్డ్స్ ఇన్స్టిట్యూషన్స్ అని, రైట్. తర్వాత FSSAI అని ఉంటుంది, అంటే ఫుడ్ సేఫ్టీ అండ్ స్టాండర్డ్స్ అథారిటీ ఆఫ్ ఇండియా. సో వీటి అప్రూవల్స్ అనేవి దేనికోసం ఇస్తాయి? మిల్క్ క్వాలిటీ, మీరు చేసే ప్రొడక్షన్ యొక్క ప్రొడక్ట్ క్వాలిటీని ఇవి అప్రూవ్ చేస్తాయి. వీటి నుంచి అప్రూవల్స్ తీసుకోవాల్సి ఉంటాయి మనం. అంటే అది ఫార్మ్ స్టాండర్డ్స్ కానీ, యానిమల్స్ ఎక్కడి నుంచి వచ్చాయి, యానిమల్ డీటెయిలింగ్ కానీ, అదేవిధంగా ఆ మిల్క్ క్వాలిటీ ఎలా ఉంది, వీటన్నిటిని అది అప్రూవ్ చేస్తుంది. ఈ BSI కానీ లేకపోతే FSSAI కానీ, వీటి నుంచి అప్రూవల్స్ తీసుకోవడమే ఆల్మోస్ట్ డైరీ లైసెన్స్ అని మనం అనుకోవచ్చు, రైట్. దాని తర్వాత ఏంటంటే, మనం యానిమల్ హస్బెండరీ డిపార్ట్మెంట్లో ఒక అప్లికేషన్ ఇవ్వాల్సి ఉంటుంది. సో మీరు ఖచ్చితంగా మీ అగ్రికల్చర్ డిపార్ట్మెంట్లో దాని గురించి ఇన్ఫామ్ చేయాలి, వెటర్నరీ డిపార్ట్మెంట్లో ఇన్ఫామ్ చేయాలి, డైరీ డెవలప్మెంట్ బోర్డ్స్లో లేకపోతే కార్పొరేటివ్ సొసైటీలలో మనం ఇన్ఫామ్ చేయాల్సి ఉంటుంది. అదేవిధంగా యానిమల్ హస్బెండరీ డిపార్ట్మెంట్లో కూడా మనం ఒక ఫామ్ అనేది సబ్మిట్ చేయాల్సి ఉంటుంది. వాళ్ళని కలవాల్సి ఉంటుంది. వాళ్ళు ఏ ఫామ్స్ ఇస్తారు, ఎట్లాంటి ప్రొసీజర్ చెప్తారు అనేది మనకు క్లియర్గా తెలియదు. బట్ ఈ డిపార్ట్మెంట్స్ మీరు ఖచ్చితంగా అప్రోచ్ కావాల్సి ఉంటుంది, రైట్. దాని తర్వాత ఈ స్టాండర్డ్స్ క్వాలిటీకి వస్తే, ఇప్పుడు BSI నామ్స్ని మనం ఫాలో కావాలి. FSSAI నామ్స్ని, అంటే ఫుడ్ సేఫ్టీ అండ్ స్టాండర్డ్స్ అథారిటీ ఆఫ్ ఇండియా నామ్స్ని మనం ఫాలో కావాలి. దాని తర్వాత సాయిల్ టెస్టింగ్స్ కొన్ని అప్రూవల్స్ ఉంటాయి, మీరు వేసే సాయిల్ కరెక్ట్ ఉందా లేదా. దాని తర్వాత వాటర్ టెస్టింగ్స్ కానీ, ల్యాండ్ టెస్టింగ్స్ కానీ, ఇన్ఫ్రాస్ట్రక్చర్ కానీ, వీటికి సంబంధించిన ఒక ఐడియాలజీని మాత్రం ఖచ్చితంగా మన లైసెన్స్ అప్లై చేసుకునేటప్పుడు వాళ్ళకి సబ్మిట్ చేయాల్సి ఉంటుంది. దాని తర్వాత సింపుల్గా మనం ఫామ్స్ రూపంలో చెప్పుకున్నా కానీ, ఫామ్ A, ఫామ్ B అని ఒక 2 ఫామ్స్ ఉంటాయని విన్నాను. సో ఆ ఫామ్స్ ఏంటంటే, ఒక ఫామ్ Aలో ఏం అడుగుతాడు, యానిమల్ ఏంటి, అసలు ఏ యానిమల్ తెస్తున్నారు, ఎంత క్వాంటిటీ తెస్తున్నారు, రైట్. అదేవిధంగా నేమ్ అండ్ అడ్రస్, ఎక్కడి నుంచి తెస్తున్నారు, అవి స్టేట్స్ నుంచి తెస్తున్నారా, బయట కంట్రీస్ నుంచి తెస్తున్నారా, ఏ బ్రీడ్ తెస్తున్నారు అనే విషయాల్ని మొత్తం మనం ఫామ్ Aలో ఫిల్అప్ చేయాల్సి ఉంటుంది. సో ఫామ్ B కూడా ఆల్మోస్ట్ వాటికి సంబంధించిన డీటెయిల్స్ గురించే అది రోల్ అవుతూ ఉంటుంది. కన్ఫర్మేషన్ డీటెయిల్స్ కావచ్చు, ఇంకేమైనా కావచ్చు, ఆ విధంగా. దాని తర్వాత మనం తీసుకోవాల్సిన ఇంకోటి ఏంటంటే, యాక్చువల్గా మనకు డైరీ లైసెన్స్ అప్రూవల్ చేసేది ఏంటంటే, మనకు ఇండియన్స్కి యాక్చువల్గా మనం ఇండియన్ పద్ధతిలో ఆలోచించుకున్నా కానీ సేమ్ FSSAI అండి, ఫుడ్ సేఫ్టీ అండ్ స్టాండర్డ్స్ అథారిటీ ఆఫ్ ఇండియానే మనకు డైరెక్ట్ లైసెన్స్ అనేది అప్రూవల్ చేస్తుంది. అది అప్రూవ్ చేస్తేనే మన డైరీ ఫామ్ నుంచి డైరెక్ట్ ఫార్మర్కి, కన్జ్యూమర్కి ఆ మిల్క్ అమ్ముకునే ఛాన్స్ లైసెన్స్డ్గా ఉంటుంది. మనకు ఖచ్చితంగా మనకు ఒక హక్కు ఉంటుంది, అమ్ముకునే హక్కు. అందుకే మనం ఎప్పుడైతే మనకు FSSAI అప్రూవల్ వస్తుందో అప్పుడు మన డైరీ ఫామ్ లైసెన్స్ వచ్చేసినట్టే, రైట్. దాని తర్వాత ఇప్పుడు కొత్తగా ఏంటంటే, అంటే యాక్చువల్గా ఒక చిన్నగా రైతు ఉన్నాడు, ఒక 20 లీటర్స్, 30 లీటర్స్, 40 లీటర్స్ అమ్ముకునే రైతు ఉన్నాడు. సో ఆయన ఇంత లెవెల్ దాకా వెళ్ళి ఇవన్నీ ఇష్యూస్ తీసుకొని ఈ ఫుడ్ సేఫ్టీ లైసెన్స్ తీసుకోవడం దాకా పోవాల్సిన అవసరం లేదని నేను అనుకుంటాను. ఎవరైతే బల్క్లో స్టార్ట్ చేస్తారో, 100 లీటర్స్ అబౌవ్ స్టార్ట్ చేసుకుంటున్నారో, వాళ్ళు ఖచ్చితంగా ఇది తీసుకుంటే ఏంటంటే, వాళ్ళ బ్రాండింగ్ కానీ అవన్నీ చేసుకోవచ్చు. వాళ్ళ ఫామ్ రిజిస్ట్రేషన్ కానీ, బ్రాండింగ్ కానీ, ఓన్ పేటెంట్ అనేది మీకు వస్తుంది మీ బిజినెస్ మట్టుకు. దాని తర్వాత ఏంటంటే GST రిజిస్ట్రేషన్ ఉంటుంది ఒకటి, ఓకే. GST రిజిస్ట్రేషన్ కూడా మనం చేసుకోవాల్సి ఉంటుంది ఇప్పుడున్న పరిస్థితుల్లో. ఆ GST రిజిస్ట్రేషన్ ఎట్లా చేసుకోవాలంటే, ఒక చార్టెడ్ అకౌంట్ హెల్ప్ తీసుకొని ఆ GST రిజిస్ట్రేషన్ మీ ఫామ్కి చేసుకుంటే, సో ఆల్మోస్ట్గా మీకు అన్ని రిజిస్ట్రేషన్స్ మీ ఫామ్ పైన అయిపోతాయి. అప్పుడు మీరు ఖచ్చితంగా ఆ మిల్క్ని మార్కెట్లో మీకు సొంతగా అమ్ముకోవడానికి అర్హులు, లైసెన్స్డ్గా ఉంటారు. సో డైరీ ఫామ్ లైసెన్స్ గురించి కొన్ని విషయాలు ఉంటాయి, చాలా సింపుల్గా ఉంటుంది డైరీ ఫామ్ లైసెన్స్ గురించి. ఏంటంటే, ఓన్లీ మీరు క్వాలిటీ చెక్ చేసుకొని ఈ BSI స్టాండర్డ్స్ని
అదేవిధంగా ఫుడ్ సేఫ్టీ స్టాండర్డ్స్ని మెయింటైన్ చేస్తూ ఫామ్ కన్స్ట్రక్ట్ చేసి దాన్ని మెయింటైన్ చేస్తే మీకు లైసెన్స్ అనేది చాలా తొందరగా వస్తుంది. బట్ ఎస్, ఈ ఫుడ్ సేఫ్టీ లైసెన్స్ అనేది అంత ఈజీగా వచ్చేది కాదు. చాలా ఇన్స్పెక్షన్స్ ఉంటాయి, చాలా వరకు అప్రూవల్స్ తీసుకోవాల్సి ఉంటాయి. అవి అయిన తర్వాతనే మనకి ఫుడ్ సేఫ్టీ లైసెన్స్ అనేది వస్తుంది. మనం కొంతవరకు కష్టపడాల్సి ఉంటుంది ఈ లైసెన్స్ గురించి. సో చాలా తక్కువ విషయాలు చెప్పినట్టున్నాను ఈ వీడియోలో, బట్ తెలిసిన విషయాలు కొంచెం ఒక అవుట్ స్ట్రక్చర్ అయితే ఇచ్చినా అనుకుంటున్నా. సో ఈ డిపార్ట్మెంట్ని కలవండి, బిఎస్ఏ స్టాండర్డ్స్ని, బిఎస్ఏ నామ్స్ని మనం ఫాలో అవ్వాల్సి ఉంటుంది. తర్వాత ఫుడ్ సేఫ్టీ నామ్స్ మనం ఫాలో అవ్వాల్సి ఉంటుంది. మనకు మెయిన్గా డైరీ ఫామ్ లైసెన్స్ ఇచ్చేది మాత్రం ఫుడ్ సేఫ్టీ అండ్ స్టాండర్డ్స్ అథారిటీ ఆఫ్ ఇండియాని. సో అది పొందడం కొంచెం కష్టం. అది మనకు ఆ లైసెన్స్ వచ్చింది అంటే మనకి ఎక్కడైనా ఎంత క్వాంటిటీ అయినా మిల్క్ మనం అమ్మచ్చు. రైట్, థ్యాంక్ యూ. ప్లీజ్ డూ సబ్స్క్రైబ్, షేర్ అండ్ కామెంట్. చాలామందికి ఈ వీడియో రీచ్ కావాలి, అందుకే చెప్తున్నాను.